หลายๆ อย่างที่เฮาบ่รู้จัก คือจั่งมื้อจุติจิตของพระพุทธเจ้าเฮาจั่งซี้ ก็บ่มีผู้ใดค่อยเอามาเว้าแม่นบ่ล่ะ วันจุติจิตมีความสำคัญขนาดใด วันจุติจิตการเคลื่อนที่จากเทพสันดุสิตเคลื่อนที่สู่พระครรภ์ของมารดานี่ ธรรมดาบ่ ในมื้อนั้นคนตาบอดก็ตาดี คนหูหนวกก็หูดี คนหลังค่อมก็เกิดกายตรง คนง่อยเปี้ยเสียขาปัญญาอ่อน ขาโหล่งขาลีบแบบใดก็ซ่าง เกิดกลายเป็นคนดีปกติทั้งเบิดเลย จั่งซี้ คนที่เคยเป็นศัตรูกันก็เกิดเป็นคนที่ฮักกัน ประตูหน้าต่างที่เคยปิดอยู่ก็เปิดอ้าเอาเอง เสียงฆ้องเสียงกลองต่างๆ ก็ดังขึ้น เพรีต่างๆ ก็ดังขึ้นเอาเอง กระดิ่งหรือระฆังบ่มีผู้ตีก็ตีขึ้นเอาเอง จักบ่ล่ะ หลายๆ อย่างที่มันเกิดขึ้นเอาเอง ในบุพพนิมิตทั้งเบิด 32 อย่างเกิดขึ้น นั่นก็หมายความว่าดวงตาของโลกได้เกิดขึ้นแล้ว โลกทั้งสามเด้ ว่ามันโลก แต่โลกมนุษย์เด้นี่ มันเลยดังขึ้นเอาเอง ดอกไม้อยู่เทิงฟ้าก็โปรยปรายลงมาเอาเอง จั่งซี้ เทวดาเขาดีใจ ในวันจุติจั่งซี้ มันเป็นวันสำคัญอันหนึ่งที่คนที่เป็นแม่ของพระพุทธเจ้านั่นน่ะ บ่แม่นคนธรรมดาบ่สิมานั่นเด้ บ่แม่นคนธรรมดา หลังจากจุติเข้าสู่พระครรภ์แล้ว ท้องก็บ่ได้ใหญ่ขึ้น แล้วก็สามารถเว้ากับแม่ได้ในท้องพุ้นเด้ ธรรมดาบ่ ชาติที่เพิ่นกล่าวอภิสวาจา มีอยู่สามชาติ ไล่ย้อนขึ้นหลังไปก่อน ชาติแรกที่เว้าคือพระมโหสถ จักว่าล่ะ ชาตินั้นครับ พระมโหสถก็เป็นแบบนั้น คนที่เป็นป่วย คนที่เป็นโรคอันนั้นอันนี้ ที่จริงก็พระอินทร์เอาท่อนไม้จันทน์ดอกมาเด้ให้นะ หลังจากออกจากท้องแม่มาแล้วปุ๊บนี่ แล้วก็กำเอาอันแท่งยาไว้นั่นนะ มโหสถนั่นน่ะ แม่เลยถามว่าลูกได้หยังมา ยาแม่ นะ นี่ เกิดมาเว้าได้เลย นี่ชาติหนึ่ง ชาติที่สองก็มาตอนเป็นพระเวสสันดร จักว่าล่ะ พอตอนออกจากท้องแม่มาแล้วนั่น ถามแม่ แม่ พวกเฮามีทรัพย์มากขนาดใด เฮ็ดหยังล่ะ แม่ว่า เฮ็ดหยังล่ะ ลูกสิให้ทาน ว่าซั่น แม่ก็จับเอามือลูกมาไว้ แล้วก็เอาเงินนั่น 1,000 กหาปณะมาวางใส่ไว้ ลูกสิให้ทาน เริ่มแต่มื้อนี้เป็นต้นไป นั่นเพิ่นเว้าตอนที่สอง อีกชาติที่สาม คือชาติที่เป็นพระโคดมเฮานี่แหละ นั่นแหละ มีสามชาติที่เกิดมาเว้าได้เลย จักบ่ล่ะ หาวิธีด่าคนอีกแหละ มันสิจักที่จะแทนหยัง เป็นจั่งซั่นล่ะ ชาติที่เป็นพุทธเจ้าเฮานี่ ที่เพิ่นออกจากครรภ์ จุติจิตก็อย่างหนึ่ง แต่ว่ามีบุพนิมิต 32 เสมอกันกับวันประสูติ มีบุพนิมิต 32 คือกันเด้อ แต่วันนั้นสิสำคัญอย่างยิ่งสำหรับแม่ จักบ่ล่ะ สำคัญอย่างยิ่งสำหรับแม่ สามารถทำบุญอุทิศให้ถึงผู้เป็นมารดาก่อน เพิ่นให้ความสำคัญกับมารดากว่า จักบ่ล่ะ ผู้ใดทำบุญอุทิศให้กับมารดาแม่นั่นน่ะ ภายในเจ็ดชั่วโคตร ขึ้นมาเบิดเลย ตกนรกก็ซ่าง เปรตก็ตาม ชนิดใดก็ตาม จักว่าสัตว์เดรัจฉานก็ช่าง เมื่อมีการอุทิศบุญตรงนี้ปุ๊บ เขาจะเสียชีวิตแล้วก็ขึ้นสู่สวรรค์ จักบ่ล่ะ นั่นแหละ มันมีความสำคัญตรงนี้ ก็เฮาสิเว้าแล้วแล้วเว้าอีก ย้ำแล้วย้ำอีก ในเรื่องของแม่นี่ บุคคลผู้มีความระลึกนึกถึงตรงนี้ บุญกุศลที่เฮาเฮ็ดนี่น่ะ จักบ่ล่ะ มันสิหนุนให้เฮาได้รู้ธรรมเห็นธรรมเร็วขึ้น ก็สิเน้นย้ำนะ สิหนุนเฮาเองให้เฮาเนี่ยได้รู้ธรรมเห็นธรรมเร็วขึ้น เป็นจั่งซั่น เลยเน้นอันเรื่องนี้ มื้อประสูติก็แบบเดียวกัน มื้อจุติจิตก็แบบเดียวกันนี่แหละเด้อ แต่มื้อจุติจิตที่สำคัญตรงนี้ สำคัญตรงสามารถทำบุญอุทิศให้แม่นี่ ขึ้นมาในเจ็ดชั่วโคตร แต่ละปี ปีหนึ่งก็เทื่อเดียวตัว มันจุติเทื่อเดียวตัว คือเกิดตัวก็เกิดเทื่อเดียว แต่ตัวมันเกิดดูเด้ เนาะ ว่ามันผีบ้าในหมู่นี้เด้เนาะ เดี๋ยวก็ซื้อเค้กมา Happy Birthday to you ซั่น โอ้ย ก็สิด่าไปอยู่จักหน่อย เฉพาะมันอ้วนล่ะนะ เรื่องสั้นเพื่อ Happy Birthday ว่าเด้ เฮาเราบ่ฮอดคือบ่คิดพ้อ จักกูเกิดวันใด มันบ่ได้สนใจเลยเด้อ อันแนวหมู่นี้ วันที่เท่าใดก็บ่ได้สนใจ วันใดก็บ่สนใจ มีแต่เลยไปเลย เอาตามสมมุติมันซื่อๆ เวลาไปติดต่องานส่วนราชการซื่อๆ เด้ อันนั้น วันที่เท่านี้ อันเท่านี้ว่าซื่อๆ เด้ แต่เฮาไปใส่ใจว่าสิมาอันจัดงานวันเกิด บ่ได้เคยมีจักเทื่อ ใช่บ่ล่ะ จั่งซั้นแหล้ว เป็นยังน้อยก็เฮ็ดเด่น แม่นบ่ ทั้งสองนั่นล่ะ เสื้อผ้าเพิ่นอ้วน จั่งซั้นแหล้ว เนี่ยมันสำคัญ เรียกว่า คนที่หาได้ยากอีกประเภทหนึ่ง คือบุคคลที่มีความกตัญญูตะเวทิตา กตัญญูธรรมดามันแค่ว่าระลึกนึกถึงคุณเด้ แต่ว่าตะเวทิตาหมายถึงสนองคุณเด้ เข้าใจบ่ล่ะ สนองคุณเด้นี่ เป็นบุคคลที่หาได้ยาก แม่นบ่ เลยเน้นย้ำพวกนี้ ธรรมอันนี้ คุณธรรมอันนี้ สิเฮ็ดให้เฮาหนุน เฮ็ดให้เฮารู้ธรรมเร็ว ตามธรรมดามันสิโดนๆ นานๆ มันสิ เฮาก็ได้รู้ได้เร็ว ดีบ่ดีได้ชาตินี้ เข้าใจบ่ล่ะ ได้ชาตินี้แหละ แล้วที่วิธีที่เฮาฝึกอยู่นี่ บ่บอกซื่อๆ เด้ว่าผลตกค้างมันน้อย มัน โสดาบันนี่บ่บอกซื่อๆ เด้ว่ามันสิ คือจะเอาอรหันต์โลด อย่างน้อยๆ บัดนี้เฮาว่า เฮาแค่ว่าอย่างน้อยๆ เป็นอนาคามีเด้อ บ่กลับมาเกิดเด้อ เนี่ย แต่ว่ามันคาคิดฮอดผัวอยู่ คืออีบูดจั่งซี้ มันก็สิตกเป็นโสดาสกิทาคาอยู่หั่นนา เพราะมันหายากอันนั้น เป็นแม่นตามาเบิ่งเฮาเลย กะว่าจั่งซี้ ตาสิงยังเหลือเด้ อีห่า หายากกะดอเนาะ เสื้อสิได้โหดเหี้ยมบานนี้ หน้าตา นั่นแหละ มันสิตกค้างไว้ ยังเป็นโสดา ยังเป็นสกิทาคาอยู่ โสดาก็มีสามประเภทนี่ล่ะ สัตตุคตะ เกิดไม่เกินเจ็ดชาติ นี่ล่ะ โกลังโกละ ไม่เกินสาม แล้วก็เอกพิชี เนี่ย เกิดอีกชาติหนึ่งจั่งซี้นะ มันก็แล้วแต่ความรักความอาลัยของไผของมันนั่นแหละ เป็นจั่งซั้น นี่ตัวนี้เป็นคุณธรรมรองรับไว้เด้ เป็นหยังคือพาเฮ็ดอีหยังแบบนี้นะ เลยพาเฮ็ดแบบนี้ล่ะ